มือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วเกศา องค์พระปิมปาสารูปเจ้า นบน้อมพระธรรม 84,000 พระธรรมขันธ์นั้น ขอถวายความเคารพน้อมนบในคุณพระรัตนตรัยตังสามประก๋าน ขอถวายความเคารพแสดงความนับถือ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ทุกรูปทุกตน โดยความเคารพอย่างสูง ขอความเจริญสุข เจริญศรี ความเจริญในธรรม จุ่งบังเกิดมีแก่ศรัทธาอุปาสกะ อุปาสิกา ศรัทธาญาติโยมนะ โยมป้อโยมแม่ นักศีลนักบุญเฮา ทุกท่านทุกคน ตี้ได้เสียสละเวลานะ ตำบลปงแสนทอง อำเภอเมืองลำปาง จังหวัดลำปางนะ ได้ออกอากาศปบปะศรัทธานะ ญาติโยมสาธุชน นักศีลนักบุญเฮาทุกท่านทุกคนนะ ตี้ได้เปิดโอกาส เปิดวิทยุรอฟังนะ ธรรมะ คลื่นสีขาวเพื่อชาวประชาเฮาก็ดี รายก๋านสารธรรม รายก๋านธรรมะเพื่อประชาชน หื้อกับศรัทธาญาติโยม นักศีลนักบุญเฮาได้รอฮับฟังนะ ปกติแล้วก็จะเป๋นในช่วงในห้วงเวลานะ ของท่านอาจ๋ารย์เสน่ห์กาหลง ตี้ศรัทธาฮู้จักกั๋นนะ นามปากก๋าเปิ้นว่าอาจ๋ารย์เสน่ห์กาหลง หรือตี้นะ นามจริงนั้นพระอธิการเสวต ปัญญาวชิโร เจ้าอาวาสวัดดอนชัยนะ ศรัทธาญาติโยมก็ได้รอฮับฟังกั๋นนะ ซึ่งวันนี้ท่านอาจ๋ารย์บอกว่าเฮาเปลี่ยนกั๋นคนละชั่วโมงบ่เนี่ยนะ ปกติแล้วทุกวันศุกร์เนี่ย อาตมาภาพหรือว่าจะแตนตั๋วเก่าว่าตุ๊ลูกนี่ ทุกวันศุกร์ในช่วงเวลา 3 โมงถึง 4 โมงเนี่ย จะไปสอนละเด็กละอ่อนนะ ในโรงเรียนชุมชนวัดบ้านฟ่อนนะ โรงเรียนชุมชนบ้านฟ่อนวิทยานะ จั้น ป.6 นะ จะไปสอนธรรมะหื้อกับละอ่อน อาทิตย์ละ 1 ชั่วโมง เป๋นครูพระสอนศีลธรรมประจ๋ำโรงเรียนนะ ก็เลยบ่มีโอกาสได้ปบปะศรัทธาสักเตื้อนะ เมินไหนจะได้ปบปะศรัทธาญาติโยมนะ ในรายก๋านวันนี้ กราบในเมตต๋าบารมีธรรมนะ ของท่านอาจ๋ารย์นะ หลวงป้อท่านพระครูอภิวัฒนวิกรมนะ รองเจ้าคณะอำเภอดอยหล่อนะ เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยก๋านสถานีนะ วิทยุคลื่นสีขาวเพื่อชาวประชานะ และก็นะ พระเถรานุเถระทุกรูปตี้ได้เมตต๋านะ ผู้อำนวยก๋านสถานีนะ ทุกๆ สถานีนะ เจ้าของสถานีทุกๆ สถานี ทุกๆ คลื่นตี้ได้นะ ลิงก์สัญญาณ ส่งสัญญาณเสียงธรรมะนะ คลื่นวิทยุของวิทยาลัยสงฆ์นครลำปาง FM 106.50 เพื่อลิงก์ออกอากาศหื้อกับศรัทธาญาติโยมนะ แต่ละพื้นตี้ได้ฮับฟังนะ เสียงธรรมะนะ ในช่วงบ่าย ตั้งแต่บ่าย 3 โมงถึงบ่าย 5 โมง จะเป๋นพระนักจัดรายก๋านตางจังหวัดลำปางนะ วันนี้ฟังน้ำเลียงเสียงปากของตุ๊เจ้าตางลำปางพ่องนะ ศรัทธาญาติโยมก็นะ เปลี่ยนบรรยากาศนะ เปลี่ยนบรรยากาศกั๋นนะ ศรัทธาเปิ้นว่าใก้มาแล้วนะ มันนะเถิงเวลามาแล้วนะ ดอกลมแล้งก็เริ่มบานมาแล้ว เปิดเพลงตะกี้ก็จื้นอกจื้นใจ๋มาแล้วนะ ปี๋ใหม่นะ ปี๋ 2568 ปี๋ใหม่เมือง ศรัทธาญาติโยมต้านตังหลายนะ ปี๋ใหม่เมืองซึ่งเป๋นนะ วันปี๋ใหม่ของคนเมืองเฮานะ ปี๋ใหม่ของคนเมืองเฮาจะฮ้องว่าวันปี๋ใหม่เมือง ถ้าตางภาคก๋างเปิ้นก็ฮ้องว่าวันสงกรานต์นะ บ้านเฮานี่ประเพณีปี๋ใหม่เมือง ธรรมเนียมปฏิบัติ ธรรมเนียมนิยมนะ เปิ้นก็จะปากั๋นนะ ไปวัดไปวานะ ปากั๋นตานนะ ไม้งามก้ำสี ปากั๋นก่อเจดีย์ทรายนะ ตานขันข้าวขันน้ำหาบรรพบุรุษนะ ไปสละสลงสรงน้ำพระเจ้า องค์น้อย องค์ใหม่ องค์ใหญ่ องค์เก่าของวัดแม่ ของแต่ละวัดแต่ละวา แล้วก็จะได้สระสรงสรงน้ำพระพุทธรูปประจ๋ำหมู่บ้านก็ดี พระพุทธรูปนะ ประจ๋ำนะ วัดก็ดีนะ พร้อมกั๋นนั้นก็จะปากั๋นไปนะ ขอปอนคนเฒ่าคนแก่นะ ตี้เฮานับถือนะ แต่ละท้องถิ่น แต่ละพื้นที่ แต่ละชุมชน อันนี้ก็เป๋นธรรมเนียมปฏิบัติตี้เฮาทำสืบต่อๆ กั๋นมานะ เพราะฉะนั้นศรัทธาอุปาสกะอุปาสิกา ญาติโยม โยมป้อโยมแม่นะ ตี้นะ อยู่ยังบ้านยังจองนะ บางผู้บางคนก็หลายมื้อหลายวันมาละ เผี้ยวบ้านก่อนนะ วันนี้นะ ปากั๋นปัด ปากั๋นแป๋งนะ ปากั๋นเผี้ยวพัดปัดกวาดนะ บ้านจองห้องหอ เผี้ยวเยียะหยังบ้านจองห้องหอนะ มันเป๋นธรรมเนียมปฏิบัตินะ บางเตื้อลูกหลานจะมาแอ่วบ้านก็ดีนะ บางเตื้อนะ มันเป๋นนะ กำกุศโลบายของคนแต่ก่อน เปิ้นบอกว่าเดี๋ยวปู่สังขารจะมาปบ กำว่าสังขารนะ ศรัทธาญาติโยม ก็คือว่านะ อายุของเฮานะ ร่างกายของเฮา สังขารของเฮาเนี่ย จะข้ามล่วงป๊นไปแหมปี๋นึ่งนะ ก็คือว่าอายุของเฮานี่ก็นะ จะเฒ่าไปแหมปี๋ละ อู้ง่ายๆ นะ อู้หื้อก๋ำลังใจ๋ตั๋วเก่าเหียหน้อย ก็คือว่าอายุจะเพิ่มขึ้นแหมปี๋นึ่งนะ อู้หื้อศรัทธาญาติโยมบ่น้อยอกต๋ามใจ๋ โอ้โห อันอายุเฒ่าไปแหมบ่กานะ อายุเพิ่มบ่ได้ ศรัทธาญาติโยมเนาะ อายุก็จะเพิ่มขึ้นไปแหมปี๋นึ่งนะ ก็ความนะ เฒ่าชะแลแก่ชราของเฮาแต่ละผู้แต่ละคน มันหลีกหนีบ่ป๊นสักคน ศรัทธาญาติโยม เรื่องนะ ก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย เวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารนะ จะบ่มีใผหลุดป๊นนะ สุดท้ายต๋ายไปแล้วก็ต้องกลับก๋ายเกิดนะ ศรัทธาญาติโยมเนาะ นะ เกิดมาก็ต้องใจ๊เวร ใจ๊กรรม ใจ๊บุญ ใจ๊บาปตี้เฮาสั่งสมกั๋นมาตั้งแต่อดีตจาติเถิงปัจจุบันจาตินะ เป๋นกุศโลบายของคนแต่ก่อนนะ คนเฒ่าสมัยแต่ก่อนนี่เปิ้นวางกุศโลบายไว้นัก ศรัทธาญาติโยมนะ เปิ้นบอกว่านะ วันสังขารล่องนี่หื้อเผี้ยวบ้านเผี้ยวจองนี่นะ ศรัทธาญาติโยมเนาะ เผี้ยวบ้านเผี้ยวจอง บ่หื้อนะ สังขาร เดี๋ยวปู่สังขารจะมาปบนะ หื้อเผี้ยวบ้านเผี้ยวจอง หื้อมันไหลไปตวยสังขารปู๊น ก็คือว่าหื้อสิ่งตี้บ่ดีในบ้านเฮาเนี่ย บ่ว่าจะเป๋นยักษ์ใหญ่ ใยแมง ใยกำปุ้งเนาะ สายใยกำปุ้งก็ดีนะ ขี้เหอะ ขี้ก๋ง ขี้เงี่ย อย่างเนี่ย เฮาบ่หื้อมันมาเข้าบ้านเฮาละ หื้อมันผ่านล่วงไปกับสังขารของเฮานะ หื้อมันหมด มันใส หื้อมันเป่ง มันเยียะ ปี๋ใหม่ปี๋นี้หื้อพยาธิอาพาธบ่เข้ามาใก้ตั๋วเฮา อันนี้คือกุศโลบายของคนสมัยแต่ก่อน แต่ถ้ามาตี๋ความในยุคปัจจุบัน ศรัทธาญาติโยม ในหลักของ ในหลักนะ ก๋านปฏิบัติ หรือว่าหลักความจริงเนี่ยนะ หลักบ้านเฮาเปิ้นนี่หยังเถิงต้องเผี้ยววันตี้สังขารล่อง ก็เพราะว่าวันเนาหรือวันเน่าตี้เฮาปฏิบัติกั๋นมา ก็จะต้องตระเตรียมห่อข้าวต้มข้าวหนมนะ จะต้องนะ พ่องก็จะเตรียมนะ ขนทรายเข้าวัด บ่าเจ๊าก็ต้องห่อข้าวต้มข้าวหนมนะ ขวายมาแลงมาก็ต้องปากั๋นนะ เซาะไม้ง่ามก้ำสีเอามาทาสี เอามาเหลามาแป๋งง่ามแป๋งก๋งมันนี่นะ ศรัทธาญาติโยมเนาะ ก็เตรียมไว้บ้านใผบ้านมัน ลูกหลานลูกนะ จากนะ ต่างจังหวัดมาก็ดี ลูกต่างประเทศมาก็ดี จะได้มาจดจื้อเสียงเรียงนามใส่ไม้ก้ำสี เถิงเวลาวันตี้ 15 วันพญาวัน เป๋นวันใหญ่กว่าวันตังหลาย เฮาก็จะปากั๋นไปนะ เอาไม้ง่ามนี่ไปก้ำพระพุทธศาสนา ก็คือก้ำต้นสะหลีมหาโพธิ์ ก็จะปากั๋น วันตี้ 14 ก็ปากั๋นขนทรายเข้าวัด เนี่ย ศรัทธาญาติโยม อันนี้ก็เป๋นธรรมเนียมปฏิบัติตี้เฮาทำสืบต่อๆ กั๋นมานะ แต่สำหรับศรัทธาญาติโยม อุปาสกะ อุปาสิกานะ เฮาต้านตังหลายตี้นะ จะยึดถือเอาว่าวันตี้ 13 นะ เป๋นวันสังขารล่อง บางพื้นตี้ก็ดูเอาต๋ามปกติ หรือว่าดูต๋ามปฏิทิน วันตี้ 14 จะเป๋นวันสังขารล่อง อันนี้ก็แล้วแต่ธรรมเนียมปฏิบัติตี้เฮาจะปฏิบัติกั๋นแต่ละพื้นตี้แต่ละชุมชนนะ ก็ นะ ถ้าจะเป๋นไปได้ก็หื้อปฏิบัติต๋ามปฏิทินนั่นนะ ต๋ามปกตินั่นนะ นะ แต่ถ้ามันเยียะบ่ได้นะ มันก้านเสียงคนเฒ่า ก็เอาคนเฒ่าเปิ้นว่าก็เยียะวันตี้ 13 14 15 เหมือนเดิม นะ มันก็ นะ เป๋นธรรมเนียมตี้เฮาปฏิบัติสืบต่อๆ กั๋นมา เยียะวันใด นะ แล้วมันเกี่ยวกั๋นก่อตุ๊ลูก นะ อันนี้ก็ นะ ตุ๊ลูกบ่สามารถตี้จะหื้อคำตอบได้ นะ เพราะว่ามันเป๋นความเชื่อส่วนบุคคล นะ แต่ถ้าจะหื้อถูกต๋ามลักษณะ นะ เฮายัง นะ มีก๋านผ่อมื้อจันทร์วันดีในปฏิทินนะ ศรัทธาญาติโยมเนาะ นะ เวลาจะกิ๋นแขกแต่งงาน นะ จะขึ้นบ้านใหม่ นะ จะไปตานขันข้าว จะเสียศพเสียซาก เฮาก็ยึดปฏิทิน นะ ฉบับล้านนาของเฮา นะ ปฏิทินส่วนมากก็จะเป๋นฉบับของวัดธาตุคำ นะ ตี้เฮาได้สืบต่อๆ กั๋นมาก็ น่าจะเป๋น นะ ฉบับของวัดธาตุคำ เปิ้นก็จะเอาเป๋นวันตี้ 14 15 และวันตี้ 16 นะ แต่ถ้าเฮาก้านเสียงคนเฒ่าในชุมชน หรือว่าก้านเสียงตุ๊หลวงในชุมชน ก็เอาต๋ามธรรมเนียมตี้เฮาปฏิบัติก็ได้ ก็บ่ผิด แต่ว่าคะแนนเฮาจะไปละฮีตแบบเบ้าโบราณของเฮา นะ มันบ่ผิดบ่ถูกว่าจะยึดถือวันใด นะ ศรัทธาญาติโยม มัน นะ เป๋นแค่ตั๋วชี้วัดบ่ดาย แต่เฮาทำหื้อมัน นะ ถูกต้องต๋ามจารีตตี้เฮาเกยปฏิบัติกั๋นมา มันก็ย่อมได้ ศรัทธาญาติโยมเนาะ อันนี้ก็ทำความเข้าใจ๋หื้ออี่ป้ออี่แม่เฮา บางผู้บางท่าน โอ้ ตั๊กตายกั๋นเข้ามา โทรกั๋นเข้ามา นะ ก็ด้วยความเป๋นห่วงเป๋นใย นะ ก็หื้ออี่ป้ออี่แม่ยึดถือเอา นะ บ้านใดตี้ยึดถือเอาวันตี้ 14 ก็บ่เป๋นหยัง บ้านใดจะยึดเอาวันตี้ 13 ก็บ่เป๋นหยัง นะ มันเยียะได้หมด ศรัทธาญาติโยม ของจานี้ นะ มันอยู่ตี้เฮาปฏิบัติ นะ เหมือนเฮากิ๋นข้าวเนี่ย ศรัทธาญาติโยมต้านตังหลาย นะ เฮากิ๋นข้าวกิ๋นวันนึ่งกิ๋นสามคาบ นะ ถ้ามันขาดคาบใดคาบนึ่งไป มันตึงจะฮู้สึกวิวๆ มาเนี่ย ศรัทธาญาติโยมเนาะ นะ อี่ป้ออี่แม่เฮาเหมือนเดียวกั๋น เหมือนก๋านทำบุญเนี่ย นะ ทำหื้อมันถูกต้องต๋าม นะ ตี้เฮาเกยปฏิบัติมาตึง 3 วัน นะ บ่ใจ้ว่าจะเอาเหีย 2 วัน ละแหมวันไว้บ่เยียะละ มันก็เป๋นไปบ่ได้ นะ ศรัทธาญาติโยมเนาะ นี่ก็ นะ ขึ้นอยู่กับอี่ป้ออี่แม่ นะ ตี้เฮาจะประพฤติปฏิบัติกั๋น บ่มีผิดบ่มีถูก นะ จะผิดก็ผิด จะถูกก็ถูก นะ ก็ถือว่าบ่มีผิดและบ่มีถูก ก็จะมัน นะ ทำไป ศรัทธาญาติโยมเนาะ สิ่งไหนมันจะดี เฮาก็จ้วยกั๋นทะนุบำรุงพุทธศาสนา สิ่งไหนมันจะงามก็จ้วยกั๋นเก็บก้อนไก้เอามา นะ ปี้ฮู้สอง น้องฮู้นึ่ง ก็จ้วยกั๋นกะ จ้วยกั๋นเก๋ณฑ์ จ้วยกั๋นตะ จ้วยกั๋นเตรียม อันนี้ก็ นะ เป๋นข่าวสารแจ้งในส่วนของประเวณีปี๋ใหม่เมือง นะ ปี๋ใหม่บ้านเฮา นะ ซึ่งศรัทธาญาติโยมสาธุชนเฮา นะ เกิดมา นะ อายุสังขารของเฮามันล่วงข้ามไป นะ มันล่วงไปหลายมื้อหลายวัน นะ ศรัทธาเฮาก็ย้อนกึ๊ดมาว่า เฮานี่เป๋นผู้มีบุญ นะ เฮานี่เป๋นผู้มีบุญ ศรัทธาญาติโยม จาใดเถิงว่าเป๋นผู้มีบุญ เพราะว่าเฮาผ่านมาแล้วทุกวิกฤต ผ่านมาแล้วทุกโอกาส อีกประก๋านนึ่งคือผ่านมาแล้วทุกเรื่องราว นะ เฮาผ่านทั้งวิกฤต ผ่านทั้งโอกาส นะ ผ่านทั้งเรื่องราวต่างๆ นะ ตี้เฮาผ่านกั๋นเข้ามา โอ้ ศรัทธาญาติโยมสาธุชน นะ เฮาผ่านมาในยุคก่อนๆ นั่นก็ นะ จะเป๋นในส่วนของน้ำท่วมเนาะ ศรัทธาญาติโยม นะ น้ำท่วมเฮาก็ยังผ่านมาได้ นะ จ้วยเป๋นก๋ำลังใจ๋หื้อผู้ตี้เป๋นประสบภัย เฮามีก๋ำลังทรัพย์ นะ เฮาก็จ้วยบริจาคหื้อเปิ้นตี้บ้านน้ำท่วม โอ้ มาภาคหลัง นะ เกิดโรคระบาด นะ ก็คือโควิด หรือว่าไวรัสโคโรนา 2019 นะ ตี้บ้านเฮาฮ้องว่าห่ากิ๋นเมือง หรือว่าโรคโควิด ปากั๋นตึดหน้าตึดต๋าตึดหูดังกั๋น นะ บางพ่องก๋ายกั๋นแต๊ๆ เป๋นปี้เป๋นน้องกั๋น บ่ฮู้จักกั๋นก็ยังมี เพราะ นะ เอา นะ หน้ากากมาปิด เอาแมสมาปิดหน้า เนี่ย ศรัทธาญาติโยม อุปาสกะ อุปาสิกา โยมป้อ โยมแม่เฮาต้านตังหลาย เฮาพินิจพิจารณาเอาว่าสิ่งไหน นะ ตี้เฮาผ่านล่วงเลยมา ถือว่าเฮาเป๋นผู้รอดชีวิต นะ เป๋นผู้มีบุญ นะ แม้กระทั่งโควิดก็ผ่านมาแล้วเนาะ น้ำท่วมก็ผ่านมาแล้ว นะ ไฟป่าเปิ้นไหม้กั๋นตึงบ้านตึงเมือง นะ เปิ้นอันเป๋นหมอกเป๋นควันนะ เฮาก็ผ่านมาได้ ศรัทธาญาติโยม ล่าสุดนี่แผ่นดินไหวนะ เปิ้นบ้านเมืองวุ่นวะวุ่นวาย ตึกถล่มกั๋น เฮาก็ยังผ่านมาได้ ถือว่าเฮานี่เป๋นผู้มีบุญ ศรัทธาญาติโยมนะ มีบุญ มีบุญตั้งแต่ก๋ำเนิดนะ มีบุญตั้งแต่เกิดเนี่ย ศรัทธาญาติโยม ก๋ำเนิดก็คือว่าก๋านตี้เฮาเกิดมา มีบุญตั้งแต่เกิด และมีบุญขณะตี้เฮายังมีชีวิตอยู่ และสุดท้ายคือมีบุญกระทั่งตี้เฮาต๋าย ศรัทธาญาติโยม ถือว่าเฮาเป๋นผู้มีบุญตั้งแต่เกิด และบุญนะ ขณะมีชีวิต และบุญเมื่อเฮาต๋าย จะได้ถึงว่ายกเรื่องก๋านมีบุญและเรื่องก๋านต๋ายมา เพราะว่ามันเป๋นสิ่งตี้ใก้ตั๋วเฮา ศรัทธาญาติโยมนะ โยมป้อโยมแม่นะ ตี้ฮับฟังวิทยุนี่ก็ ถ้าอายุนะ รวมๆ กั๋นแล้วนี่นะ โอ้ หลายๆ หมื่นปี๋นะ บางพ่อง 60 70 80 นะ แต่ก็ฟังวิทยุกั๋น บางพ่องก็หนุ่มอยู่ 30 ป๋าย 40 ป๋าย แต่ก็เปิดวิทยุหมุนหาคลื่นธรรมะ ฮับฟังข่าวสารตางสถานีวิทยุนะ ของพระสงฆ์นักเผยแผ่เฮาก็ดีนะ ของรายก๋านนะ ข่าวยามเตี้ยง ข่าวยามบ่ายก็ดี นี่เฮาถือว่าเป๋นผู้มีบุญ ตื่นมาแม่เจ๊านะ ยังมีลมหายใจ๋ ยังมืนต๋า เปิดวิทยุมายังได้ฟังเสียงนะ พระสงฆ์องค์สังฆเจ้า อันนี้ก็ถือว่าเป๋นผู้มีบุญนะ ศรัทธาญาติโยมเนาะ สาธุ เจริญพรโยมแม่อ้อย กราบนมัสการ เจริญพร เสียงดังฟังชัดก่อโยมแม่ ฟังชัดดีเจ้า โหน กั้นตกใจ๋ว่าโยมแม่โทรมาบ่ลังเสียงบ่ออกแหก้าไอ้นะ ออกกา เสียงดังฟังชัด เสียงดีฟังชัดดี เสียงดังชัดเจนเนาะ แม่จะยากแจ๋งเลย แม่ก่ำลังซอยจิ๊นอยู่นี่ โหน ซอยจิ๊นตวย ฟังวิทยุตวย ฟังวิทยุตวยเนี่ย ไปวัดหลวงปู่ตวย โหน สาธุ สาธุ แม่เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เจ้า สาธุแม่ สาธุ เสียงดังฟังชัด ถ้ามันเสียงมันหายก็โทรบอกกั๋นเน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ แม่บุญฮักษาเน่อ เจ้า เจ้า โยมแม่อ้อยวังหม้อโทรมารายงานบอกเสียงดังฟังชัดนะ ถ้าเสียงมันบ่ชัดจะใดก็โยมแม่อ้อยนะโทรบอกเอา แต่กี้โยมแม่พิสมัยก็ตั๊กไลน์มานะ ไหว้สาแล้วก็เสียงดังฟังชัดดีเนาะนะ ศรัทธาสาธุชนนะ โยมแม่อ้อยโทรมาลืมไปหมดอู้เถิงไหนแต่กี้นะ เฮามีบุญนะ มืนต๋าขึ้นมาได้ยินเสียงพระสงฆ์องค์สังฆเจ้านะ เปิ้นจัดรายก๋านวิทยุอยู่นะ ก็ถือว่าเฮาเป๋นผู้มีบุญ ถ้าว่าวันใดตี้เฮานะ หลับแล้ว บ่ได้ตื่น หลับแล้วฮู้ตั๋วแหมกำก็คือนะ เปิ้นฮ้องวิญญาณเฮามานะ หรือว่าฮู้แหมกำก็ไปหันร่างตั๋วเก่าเนี่ย อันนี้ถือว่าเฮาเป๋นผู้หมดบุญ ศรัทธาญาติโยม หมดบุญก็คือว่าบุญจากร่างของเฮานี่หมดไปละนะ ต้องไปรอฮับส่วนบุญอย่างเดียวนะ รอฮับส่วนบุญก็คือว่าบุญตี้เฮาเกยทำเนี่ย เฮาก็ต้องไปรอฮับละว่า เออ เดี๋ยวเปิ้นจะส่งผลบุญมาหื้อนะ จะได้ตกหม้อนรกก็ว่าจะได้พันขึ้นสวรรค์ อันนี้ก็ขึ้นอยู่กับบุญของศรัทธาญาติโยมตี้เฮาร่วมกั๋นสั่งสมมานะ แต่ว่านับได้เลยว่าศรัทธาตี้เปิดฟังวิทยุนี่เป๋นผู้มีบุญแน่ บุญเมื่อได้ฟัง ศรัทธาญาติโยมต้านตังหลาย เป๋นบุญตี้ได้ฟังนะ เป๋นบุญหูตี้ได้ฟัง เป๋นบุญต๋าตี้ได้หัน เป๋นบุญตังใจ๋ตี้อุปถัมภ์และอุปัฏฐาก ศรัทธาอี่ป้ออี่แม่เฮาตี้ฟังวิทยุนี่นะ นับเข้ามา โอ้ หลายปี๋ผ่านๆ มาแล้วนะ อี่ป้ออี่แม่เฮาเปิ้นมีหล่อเตียนก็ปากั๋นไปนะ เปิ้นมีก๋านนะ จัดงานดำหัวพระสงฆ์สังฆเจ้า อี่แม่ก็ปากั๋นไป เปิ้นถวายเตียนเก้าวัดตังอีสาน อี่แม่ก็ปากั๋นไปนะ บางเตื้ออี่แม่บ่ได้ไปนะ อี่แม่ก็ฮ้ายก็ฮอมฝากกั๋นไปนะ อันนี้อี่ป้ออี่แม่ก็เป๋นผู้มีบุญสนับสนุนและส่งเสริมและหื้อก๋ำลังใจ๋ นี่เป๋นผู้ตี้มีบุญ เฮาได้สั่งสมผลบุญมาตั้งแต่อดีตจาติเถิงปัจจุบันจาติ เก็บกั๋นทีละเล็กทีละน้อย บุญเนี่ย ศรัทธาญาติโยมก็เปรียบเสมือนก๋านเฮาเติมน้ำมันรถนะ เติมเตื้อเดียวก็หมดแล้วก็หมดเลย ไปไหนบ่ได้ รถกับน้ำมันหมดก็ไปบ่ได้แล้ว บุญก็เหมือนเดียวกั๋น ศรัทธาญาติโยม ทำเตื้อเดียวก็เป๋นไปบ่ได้ ถ้ามันบุญหมด เปิ้นก็จะเอาไปเหีย ก็ไปไหนบ่ได้เจ้าละ ศรัทธาญาติโยมเนาะ นะ อี่ป้ออี่แม่ตี้ นะ ไปนะ อายุ 70 80 เนี่ยนะ ขึ้นเหนือล่องใต้นะ ไปไก๋ไปก๋าย ไปวันตะวันออกของใต้หนเหนือ ไปได้เปิ้นได้หมดนี่ถือว่าเป๋นผู้มีบุญ แต่ถ้าว่าศรัทธาญาติโยมสาธุชนคนใด อายุ 20 30 นะ ไปไหนบ่ได้แล้ว อันนี้ถือว่าบุญนะ เป๋นผู้ตี้บ่มีบุญนะ เป๋นบุญต๋าเฮาได้หันเนี่ย อย่างศรัทธาญาติโยมตี้ไปถวายเตียนตี้เมืองอีสาน แต่เป๋นบุญต๋าได้ไปหันบ้านเปิ้นเมืองเปิ้น เนี่ย ศรัทธาญาติโยม นี่ก็เป๋นเรื่องของบุญนะ เป๋นเรื่องของบุญ เพราะฉะนั้นก็ศรัทธาญาติโยมอย่าได้ละเลยในเรื่องของก๋านทำบุญนะ อย่าได้ละเลยในเรื่องของก๋านทำบุญ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนี่นำซึ่งความสุขมาหื้อนะ เฮาต้องก้อยๆ สั่งสมกุศลผลบุญกิ๋น สั่งสมกุศลผลบุญตานนะ ก้อยๆ เก็บก้อนไก้มานะ เฮาจะทำเตื้อเดียวเหมือนตุ๊ลูกบอกตะกี้ละ เหมือนเฮาเติมน้ำมันรถเนี่ยแหละนะ เฮาเติมเตื้อเดียวก็หมดละ บ่ได้ไปละนะ ถ้าเฮาก้อยๆ เติมนะ เติมทีละเล็ก เติมทีละน้อยนะ หมั่นเก็บก้อนไก้นะ ก้อยๆ นะ สั่งสมไปก็เหมือนกั๋น เติมน้ำมันรถเนี่ยนะ เติมไปได้ก็ไปเรื่อยๆ นะ ถ้าเฮาเติมตลอดก็ไปได้เรื่อยๆ แต่ถ้าเฮาเติมอยู่เตื้อเดียวนะ น้ำมันหมดแล้วก็ไปต่อบ่ได้นะ อันนี้ก็ในเรื่องของนะ ก๋านทำบุญ ก็ศรัทธาญาติโยมเฮาต้านตังหลายนะ ใก้จะปี๋ใหม่มาแล้วนะ อันใดตี้ปล่อยได้ก็หื้อปล่อย อันใดตี้ป๋งได้ก็หื้อป๋ง อันใดตี้วางได้ก็หื้อวาง ป๋ง ปล่อยวางนะ ใก้ปี๋ใหม่มาแล้ว ลูกหลานจะปิ๊กมาแอ่วหาบ้านนะ คนใดบ่ป๋งบ่วางนะ จ่มหื้อลูก ด่าหื้อหลานนะ เกียดหื้อเหลนเนี่ย ศรัทธาญาติโยมนะ ลูกหลานปี๋หน้าก็บ่ใค่มาหาเมาะนะ เฮาป๋ง เฮาปล่อย เฮาวาง บางเตื้อลูกหลานมันปี๋ไหนมาหาเฮาเตื้อนึ่งนะ บางเตื้อปี๋สุดปี๋สุดแล้งมันตึงมา ปี๋ใหม่เมืองอันนะมันจะมาหานะ ลอยกระทงมันก็บ่มา ปี๋ใหม่ไทยมันก็บ่มานะ มันจะมาปี๋ใหม่เมืองแค่เตื้อเดียว มันจะกิ๋นเหล้า มันจะร้องเพลงจ๋นเดิกจ๋นดื่นนะ เฮาก็มาเตือนมันเหียหน้อย เพราะถ้ามันเดิกล้ำก็ ไอ้น้อง เบาเสียงหน่อยเน่อ มันเดิกละ เปิ้นจะว่าหื้อเนี่ย เปาะ อู้กำเดียวเปาะ ถ้ามันเบาก็แล้วไปเหีย เปิ้นมันเต๊อะ วันพูกมันก็แล้วอะ เห็นศรัทธาญาติโยม แต่ถ้าเฮาไปจ้ำจี้จ้ำไช น้องมึงบ่ปิดจะกะขึ้นนะ ขึ้นกูขึ้นมึงใส่ลูกใส่หลานนะ ปี๋หน้ามันก็บ่ใค่มาละ มีไปแอ่วบ้านเปื้อนมันดีกว่า มาบ้านกูเพ่ แม่กูบ่ใจ้เดียดนะ เนี่ย ศรัทธาญาติโยมเนาะ บ้านกูอยู่ก๋างต้ง หื้อดูต่างเปิดนะ ใผตึงบ่เดียด เนี่ย ศรัทธาญาติโยมนะ ถ้าเฮาจ่มหื้อลูกเดียดหื้อหลาน คนเฒ่าจ่มหื้อลูก คนเฒ่าเดียดหื้อหลานเนี่ย ศรัทธาญาติโยม ลูกหลานก็บ่ใค่เข้าใก้นะ ถ้าคนเฒ่าคนใดฮักลูกนะ คนเฒ่าคนใดฮักหลานนะ ลูกหลานก็จะเข้าใก้ ลูกหลานก็จะกึ๊ดเติงหานะ ศรัทธาญาติโยมยังดีตี้เป๋นผู้มีบุญได้อยู่ปานปอนหื้อลูกหื้อหลานนะ ตายายของอาตมาภาพเนี่ยนะ ก็บ่มีบุญแล้วนะ เปิ้นว่าหมดบุญไปนะ บ่ได้มีโอกาสตี้จะมาปานปอนหื้อลูกหื้อหลานนะ ก็ได้ลูกหลานก็ได้เพียงแค่เอาน้ำขมิ้นส้มป่อยนี่นะ ไปสละสลงฮูปเหีย ไปสละสลงโกศกระดูกเหียนะ เถิงเวลาเดือนจี๋ปี๋ใหม่ก็ตานขันข้าวหาเหียนะ ถือว่าเปิ้นหมดบุญไปแล้วเนี่ย ศรัทธาญาติโยม เพราะฉะนั้น อี่ป้ออี่แม่นักศีลนักบุญต้านตังหลาย เฮานี่เป๋นผู้มีบุญ แต่ยังมีชีวิตอยู่เถิงปัจจุบันนี่นะ เพราะความตี้หยัง เพราะว่าเฮาปลด เฮาปล่อย และเฮาวางนะ ป๋ง ปล่อยวางเนี่ย เฮาปล่อยวางทุกสิ่งทุกอย่าง บ่ยึดติด ศรัทธาญาติโยมนะ บ่ยึดติดว่าสิ่งสิ่งนี้จะเป๋นของเฮา ทุกสิ่งทุกอย่างในร่างก๋ายของเฮานี่ ถ้าอี่ป้ออี่แม่ยึดติดว่าเป๋นของตั๋วเก่าเหียหมดนะ มันก็อายุบ่ยืน เพราะว่าอะหยังเฮาบ่ได้นะ ทุกสิ่งทุกอย่างเนี่ย เฮายืมเปิ้นมาตึงนั้น ศรัทธาญาติโยมนะ เฮายืมเปิ้นมาตึงนั้น เยียะใยเถิงว่ายืมเปิ้นมา ศรัทธาลองกึ๊ด เพราะว่าร่างก๋ายของเฮานี่นะ ยืมของเปิ้นมา เถิงเวลาเดี๋ยวเปิ้นก็ต้องเอาคืนไปละนะ แม้กระทั่งเฮาดับสิ้นมรณาไปสู่ปรโลกไปนา ธาตุตังสี่ ดิน น้ำ ลม ไฟเนี่ย ศรัทธาญาติโยม มันก็ค่อยๆ ดับสลายไปทีละอย่าง ทีละอย่าง ทีละอย่าง สุดท้าย ท้ายสุดแล้ว ก็เหลือแต่เพียงแค่ขี้เถ้า เปิ้นก็ยังเอาไป นะ ศรัทธาญาติโยมบางผู้บางคนเปิ้นก็เอาไปลอยน้ำ บางห้องเปิ้นก็คะลง นะ คะลง นะ เอาไว้ตี้ปื้นเก๊าไม้ ตี้ในป่าจ๊า นะ เก็บกระดูกเอาไปลอยน้ำเหีย เนี่ย บางผู้บางคนก็เก็บใส่โกศไว้ดำหัวปี๋ใหม่ นะ บางพื้นตี้ประเพณีบางถิ่นก็เอาต๋ำ นะ เอาต๋ำสูนกับเผ่าบอกไฟจิขึ้นไปแตกสลายตุ้ม นะ เป๋นท้ายตี้สุด เนี่ย ทุกสิ่งทุกอย่างในร่างก๋ายของเฮานี่เป๋นสิ่งตี้บ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ฮู้ชราเฒ่าแก่ จะเอาหยังแน่กับมันเนี่ย ศรัทธาญาติโยม บ่มีหยังแน่ นะ บางผู้บางคนบุญหมด นะ ขณะตี้เฮาก่ำลังเดิน นะ วูบไปเหีย ศรัทธาญาติโยม นะ ก้นลงหั้นตั้ง นะ บุญหมด นะ เป๋นลมต๋าย บุญหมด ขณะกิ๋นข้าวก็แก้นข้าวต๋าย นะ บุญหมด ในขณะตี้จิ้มเขี้ยว นะ ไม้จิ้มเขี้ยวแตงเหงือกเลือดออกต๋าย เนี่ย ศรัทธาญาติโยม บุญหมด ในขณะอาบน้ำ นะ ผะเลิดห้องน้ำ นะ ผะเลิดห้องน้ำเหีย เส้นเลือดในสมองแตกต๋ายเหีย เนี่ย ศรัทธาญาติโยม บุญหมด ในขณะตี้เฮาหลับ ก็หลับลวด เนี่ย ศรัทธาญาติโยม นี่คือ นะ บุญมันหมด ในช่วงตี้เฮาจะทำอะหยังก็ได้ แม้กระทั่งบางผู้บางคนนั่งฟังวิทยุอยู่ บุญหมด นะ วิทยุก็เปิดอยู่ฮะ ตุ๊เจ้าก็เตสน์ อี่ป้ออี่แม่เฮาก็หมดบุญ เนี่ย ศรัทธาญาติโยม เหมือนตุ๊เจ้าก็เหมือนเดียวกั๋น นะ บางทีอาจจะนั่งจัดวิทยุอยู่ บุญหมด นะ เสียงมันเงียบไปเลย เนี่ย ศรัทธาญาติโยม นะ เสียงมันดับหายไป กำนั้นก็ ถ้าหมดบุญต๋อนจัดวิทยุ นะ ก็ยังมี นะ ศรัทธาญาติโยมเนาะ นะ จะเอาหยังแน่กับมันบ่ได้ เพราะฉะนั้นมันเป๋นเรื่องของบุญตี้เฮาจะต้องกระทำ มันเป๋นเรื่อง นะ ก๋านสั่งสมผลบุญ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญ นำซึ่งความสุขมาหื้อ นะ เฮาสั่งสมผลบุญไปทีละเล็กทีละน้อย มันก็จะนำ นะ ความสุขเข้ามาสู่เนื้อสู่ตั๋วของเฮา นะ ธัมมจารี สุขัง เสติ ผู้ประพฤติธรรมย่อมอยู่เป็นสุข นะ บางผู้บางคนเปิ้นฮ้องว่าวัดบ่เข้า ตุ๊เจ้าบ่ไหว้ พระเจ้าเบนหน้าไปตางใดยังบ่ฮู้ วัดบ่เกยเข้า ศรัทธาญาติโยม นะ ตุ๊เจ้า นะ เตียวก๋ายตุ๊เจ้า หรือว่าตุ๊เจ้าเตียวก๋ายก็บ่เกยไหว้ นะ บางทีพระเจ้านี่เบนหน้าไปตางใดยังบ่ฮู้ ศรัทธาญาติโยมเนาะ สาธุ เจริญพรโยมแม่น้อย ตุ๊ตุ๊ สาธุ มาวีปี๋ใหม่เนาะ เจริญพรปี๋ใหม่ ยังบ่เถิงแต๊เตี้ย โอ้ เอาก่อน เอาก่อน เอาก่อนเลยแหละ มันเถิงแต๊เตี้ย เอาก่อนเลยเนาะ เดี๋ยวนี้แม่จะโทรหาลูกตุ๊เด้อ สาธุ แม่ก็บ่สบาย แม่เป๋นกระดูกทับเส้นเดี๋ยวนี้ เออ แล้วแม่ก็ก่อยบึก เดือนนี้ เดี๋ยวนี้ วันนี้ก็พอยังแทน มันไปเส้นอะหยังไปทับกระดูกหั้นนะ เอาออก แม่ยกข้านนะ ทีนี้แม่ก็บ่มึงแหละ มันทีนี้ก็มันยืดจังใดบ่ฮู้ น่าลึกนะกะ น่ะ อันก็ อันนี้เปิ้นฮ้องว่าประมาทในการใช้ชีวิตนี่เนาะ เจ้า เออ ขนาดสอนแล้วสอนแหมเนาะ ขนาดบอกแล้วบอกแหม สอนแล้วสอนแหม เปิ้นถึงฟังเนาะ ลึกตึกไผ มันขวางต๋า ลูกตุ๊เอ๋ย ลึกตึกไผ มีตึกยายน้อยเนี่ยเนาะ นั่นนะ เออ ไอ้เนี่ยจะได้มาเนาะ กลับเว้นเนาะ บ่ได้แอ่วกับเปิ้นเนาะ ฮะ ปี๋ใหม่บ่ได้แอ่วกับเปิ้นน่ะเนาะ โอ้ แอ่วกะ แอ่วอยู่ในบ้านนี่กะ ดู ยังจะห่วงแอ่วอยู่นะ ห่วง ห่วงกะ เอายามไปแล้วลูกตุ๊เอ๋ย น่ะ หาลึกเสียงตี๋อะเนาะ เออ แม่ก็ได้ไป 10 เหรียญนี่ละนะ ดู ได้ 800 แล้วเนาะ ยังปุ้นอะ ปุ้นสภาปุ้นอะกะ เดือนหน้า เดือนหน้าได้ 800 ละ ดู สาธุนะแม่นะ แม่ก็อยู่กับบาปกับบุญไปจะเอี้ย แม่นละ เป๋นสิ่งอย่างตี้เปิ้น เออ วันนี้ น่ะ สาธุแม่ สาธุ พระพุทธ พระธรรม พระสงฆ์ จังกะเจ้า ลูกตุ๊ลูกเหลนหมู่เนี่ยนะ สาธุนะแม่นะ บุญฮักษาปันหอมปันหายเน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อลูกตุ๊เน่อ เจ้า สาธุ ปันหอมปันหาย บุญฮักษาแม่เน่อ เจ้า เจ้า เจริญพรวันปี๋ใหม่เน่อ เจ้า เจ้า สาธุ เจ้า ก็แม่นกั๋นเน่อ เดี๋ยวเย็นๆ เป๋นสุขไปเมินๆ เจ้า สาธุแม่ สาธุ ก็ส่งก๋ำลังใจ๋ไปหื้อแม่น้อย นามสกุลเดียวกับตุ๊ลุกนะ ศรัทธาญาติโยมเนาะ นะ ไล่ไปไล่มาก็ถ้าจะญาติเดียวกั๋นนะ ก็นะ เฮาประมาทในก๋านใจ๊ชีวิต อย่างตุ๊ลุกว่าเนี่ย ศรัทธาญาติโยม ปมาโท มัจจุโน ปทัง ความประมาทนี่เป๋นหนตางแห่งความต๋ายนะ นะ เป๋นหนตางแห่งความต๋ายได้ อย่างโยมแม่ยายน้อยนี่ประมาทลอ นะ ตั๋วเก่าตั๋วน้อยอยู่ฮะ นะ ฟังจื้อหั้นก็ฮู้อะ ศรัทธาญาติโยมจินตนาก๋ารนะว่าโยมแม่น้อยเนาะ นะ ยกฮ้าน ฮ้านใหญ่เลยตั๋วก่อนนะ นะ หกไปยกฮ้านเนี่ย ศรัทธาญาติโยมก็ประมาทในก๋านใจ๊ชีวิต นะ สุดท้ายมันก็ทำหื้อเจ็บหลังเจ็บแอว ปวดหลังปวดแอว นะ ปวดแข้งปวดขาเนี่ย ศรัทธาญาติโยม คือเฮาประมาทในก๋านใจ๊ชีวิต นะ ถ้าเฮาบ่มีความประมาทในก๋านใจ๊ชีวิตนี่ก็ นะ บ่เป๋นหยังละ ศรัทธาญาติโยม นะ ใจ๊ชีวิตจะใดหื้อมีความสุข นะ ละทิ้ง นะ ละทิ้งก๋านตี้เฮาจะทำอะหยังกระจ่างตี้มันเป๋นผลประโยชน์ส่วนตั๋ว นะ เอาผลประโยชน์ นะ เป๋นตี้จั้งตี้เปิ้ง ศรัทธาญาติโยม ทำทุกสิ่งทุกอย่างนะ นะ ตุ๊ลุกคาดไว้เลยว่ามันต้องหวังผลอยู่แล้ว ศรัทธาญาติโยมเนาะ นะ ทำทุกสิ่งทุกอย่างมันต้องหวังผล แม้กระทั่งเฮาปลูกมะม่วง เฮาก็ต้องหวังหน่วยหวังผลนะ สาธุ เจริญพร โยมแม่ยายแก้ว เจ้า วันนี้ออกแล้วบ่ ออกแล้วบ่ ออกแล้วบ่ อันนี้ได้อู้กั๋นแล้วบ่ อันนี้ได้อู้แล้วบ่ เออ เปิ้นยับออกก็จ๋ำเป๋นนะกะ นั่นน่ะ จ๋ำเป๋น ต้องอย่างอี้ก่อนยับออก เอ้ย แหม 20 นาที แหม 20 นาทีก็จะหมดเวลาแล้ว สุกร์ไหนก็ได้ สุกร์ใดก็ได้ แหม 20 นาทีก็หมดเวลาแล้ว เออ เออ หมดเวลาก็หมดไปต่อ บ่ต้องหมดจ้ะ มันได้อู้กั๋น ไปได้จะได้ผมก็บ่ได้โกนกำเตี้ย ตุงก็บ่ได้มัดกำเตี้ย เป๋นหยัง โกนไปคืนก็ได้ โอ้ บ่ต้า วัดอื่นเปิ้นปอแต่งปอยองงามหมด แต่วัดแม่เกยบ่มีสักอย่างกำเตี้ย เออ เอาอย่างมันไปยองมาแต่งไง พระโคงกับเจียนยองจะแต่ง โอ้ แต่บ่มีอย่างนี้ยังไง มัวไปแอ่วเสริมงามก่ำลังปิ๊กมานี่อีแม่ เออ ไปแห่พระเจ้า ไปแห่พระเจ้าเสริมงาม เปิ้นแห่วันเดียว ตั๋วเก่าแห่ 2 วันแล้วนะ เออ ไปแอ่วบ้านเหีย คนเฒ่าง่อมหา ก็เลยไปแอ่วหาคนเฒ่าเหียคืน เออ มันน่าจะง่อมกับง่อมจะได้ ได้ไปบ้านเมิน สุกแล้วสักหน่อย บ่ออกสักลาย สุกแล้วนี่ไปไหนหมด ค่อยหยังก็ได้ ปุ้นน่ะ ถ้าสุกแล้วมันออกโตดตังอันแจ่ห่มปุ้นน่ะ เออ น่ะ ใส่ไปโตดตังได้หมดเดี๋ยวนี้น่ะ วันศุกร์นี่ วันศุกร์นี่บ่าย 3 ถึงบ่าย 4 นี่เฮาผิดชอบสามต๋น มีน่ะ ตุ๊ปี้เก๋ ตุ๊ปี้ต้อม ตุ๊ลูกไอ้ สามต๋นนี่ ถ้าบ่ออกนี่เดี๋ยวโตดใผหมด สามต๋น เออ สามต๋นเนี่ย เออ โตดใผบ่หมดเดี๋ยวนี้ ถ้ามันบ่ออกโตดไปตางแจ่ห่มก่อน แจ่ห่มเปิ้นสองต๋น เออ น่ะ โอ้ มันน่ะบ่ออกกับออกกับตึงสองตึงสาม น่ะ ถ้าได้ออก เงียบเหงา ถ้าได้ออกกะลู่ ได้ออกกะลู่กั๋นออกน่ะ อีกตอนไหนกะ ได้ฟังกำปอทุ่มปุ้นนี่ น่ะ มันบ่ว่างเฮ็ดได้อีแม่ เดี๋ยววันนี้มาแอ่วบ้านนะ แอ่วบ้านเหรอ แอ่วบ้านแม่เนี่ยกะ ตุ๊ลูก ใผ ตุ๊ลูกพุทธสถิต อ๋อ เออ มันไม่บอก ตุ๊เจ้ามาแอ่วบอกว่านี่ อันนี้เปิ้นมาแอ่ว เปิ้นลุกบ้านโป่งบ้านจูดมา บ้านแม่เป๋นจุดท้าย บ้านปลายทางนี่เนาะ ก็กะละออกแล้วก็ เนี่ยนะ แม่ลูกวันเนี้ยนะ เจ้า สาธุแม่ สาธุ บุญฮักษาเน้อ เจ้า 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 สาธุ โยมแม่ยายแก้วโทรมาแล้ว บอกว่าตุ๊เจ้าหาย บ่หายไปไหนละ ศรัทธาญาติโยมนะ บางเตื้อนะ ท่านอาจ๋ารย์เปิ้นลืมกั๋นพ่องนะ บ่ได้เข้ารายก๋านกั๋นนะ หายไปหลายมื้อหลายวันนะ ศรัทธาก็โทรเข้ามา แต่ก็ไว้โอกาสต่อๆ ไปนะ ก็มีเวลาก็จะเข้ามาปบปะศรัทธานะ สำหรับศรัทธาตี้ฮับฟังอยู่ยังคลื่นสีขาวเน้อนะ โทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋นะ เบอร์โทรศัพท์ 065 482 9719 065 482 9719 แล้วก็นะ วัน ตี้ผ่านมาก็ปากั๋นไปแอ่วเสริมงามมานะ เปิ้นไปแห่พระเจ้านะ ตี้วัดหลวงนางงอยนะ ตี้วัดหลวงนางงอย ตำบลเสริมส้าย อำเภอเสริมงาม จังหวัดลำปาง ตุ๊ลุก็มีโอกาสนะ ไปวัดบ้านเกิดของโยมแม่เนาะ วัดบ้านเกิดของโยมแม่นะ ก็ไปแอ่วเปิ้นแห่พระเจ้า เอาน้ำส้มนะ น้ำส้มดีโด่ พร้อมกับน้ำเปล่านะ น้ำนะ น้ำเป๋นขวดน้อยๆ นะ ไปแจกหื้อปี้น้องจาวบ้านตี้เปิ้นร่วมเดินขบวน เขาเอาไปน้ำส้ม 300 แก้วนะ น้ำส้ม 300 แก้ว หมดกึ่งตาง ศรัทธาญาติโยมเนาะ ขายม่วน สาธุ เจริญพรโยมแม่สมบูรณ์ เจ้า ไหว้สาเจ้าตุ๊ลุง บ่ได้ยินเสียงกั๋นเมินน่ะเนาะ ก็นั่นแหละ ต่างคนต่างบ่ว่าง ได้ยินเสียงกั๋นจากเมินน่ะ ต่างคนต่างบ่ว่างกั๋นเนาะ ก็นะ ก็งอมหาเหมือนกั๋น จะโทรไปหา ก็กลัวเปิ้นติดธุระของเปิ้น โอ้ ถ้าโทรนอกรายก๋านนี่ถ้าจะยากพ่อง เจ้า ก็จะว่าแม่น้อยนะ เปิ้นเป๋นหยัง โยมแม่น้อยยกฮ้านกับกระดูกทับเส้นนี่บ่ เปิ้นลึก ลงไปไหนบ่ได้นี่ฮะ ไปได้อยู่ หัดย่างอย่างละอ่อนนะ กระเตาะแตะอ้อมไม้ อ๋อ เปิ้นลึก มันได้นะ เฮาเฒ่าแล้วเนี่ย ก๋านหนักแล้วมันน้อย มันเป๋นหนักไปเหียนะแม่เนาะ เจ้า มันเฮาหยังหนังด้วยภาระก๋าน ก็ถึงบัดนี้แท้น่ะเนาะ แม่นละ บ่าเยียะก็บ่ได้อย่างเปิ้นว่านะ มันขวางหูขวางต๋านะ บ่าเยียะก็มันเกิกหูเกิกต๋า บ่าเยียะแล้วก็เป๋นจะเนี่ยนี่ ได้เจ็บได้ไข้นี่ และได้เจ็บได้ไข้ก็วางเฮาแหมเนาะ อันนั้นเนาะ จะได้ก็บ่ดีแหม โอ้ แม่อยู่ว่าอยู่ไป แต่เสียอย่างหยังลูก อีแหมว่าลงทุนมาเนาะ นั่นเนาะ แต่ถ้ามันบ่โดนก็แล้วไปเนาะ สาธุนะแม่นะ เจ้า เจ้า บุญฮักษาอยู่ดีมีสุขนะแม่เน้อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋หื้อลูกนะ เจ้า สาธุเจ้า สาธุ เจริญพร เจ้า แม่ศรีพันธ์ สระแก้ว ป่าไม้แดง ดอยสะเก็ด ตำบลแม่โป่ง อำเภอดอยสะเก็ด เชียงใหม่นะเจ้า เจ้า สาธุ แม่ตางดอยสะเก็ด เสียงดังฟังชัดก่อ ว่าไปหินฟังชัดเจนดีเจ้า ฟังชัดเจนดีเนาะ ฝนตกพ่องก่อลูกเณร เอ้ย ลูกตุ๊ เอาละ ฝนตกอยู่ก่อลูก ฝนตก แต่มันลมมาเหียก่อน มันปั๊ดไปตางใดบ่ฮู้เหีย โยมแม่ นั่นแหละ แม่ก็ว่านะ ผักไม้แม่จ๋นป้อนแห้งเหี่ยวต๋ายหมดอะ มันนั่น มันจะมาแล้วนะ ฝนนะ แต่ก็ลมมันมาเหียก่อน ครับ แม่เอ็นดู เอ็นดูต้นไม้แม่นะ ถ้ามัน เดี๋ยวนี้ก็มีทั้งงานขาวดำ มีทั้งงานปี๋ใหม่สงกรานต์นะ เดี๋ยวนี้นะ โอ้ แต่งานขาวดำนี่มันอยู่หมู่ 2 ตำบลป่ากว้าง แต่มันเป๋นบ้านใก้บ้านกิ่งกั๋นเนี่ย เฮาเกยฮู้หันกั๋น เกยอู้เกยจ๋ากั๋น ก็จ๋ำเป๋นต้องไปอะ เนาะ เปิ้นจะเอาศพไปเสียวันตี้ 13 อีกอะ เปิ้นหื้อข้ามปี๋ ต๋ายแต่เจ๊า อีกอะ ต๋ายแต่เจ๊า แล้วก็ดาวันพูก แล้วก็เอาศพไปวันตี้ 13 เนี่ย เจ้า แล้ววันพูกนี่วัดอัน พระอาจารย์ชยานนท์ตุ๊เป่งเนี่ย หมู่ 2 มันก็อันป่ากว้างนี่เหมือนกั๋นนะ สรงน้ำพระธาตุ แล้วก็นัดญาติโยมบอกพร้อมกั๋น 6 โมงเน่อ เจ้า 6 โมงพร้อมหรือบ่พร้อม ถ้าตุ๊เจ้ามาพร้อมก็จะทำพิธี อันนั้นก็แล้วแต่ใจ๋เต๊อะ โอ้ แม่น่าเหนื่อยเลยอ่ะ อันลูก เพราะว่าอัน พ่อแม่ก็เตรียมครัวไว้เนาะ เออ ตั้งแต่เจ๊าขึ้นไปเผี้ยววัดหมู่ 9 วัดของอันบ้านตี้แม่อยู่นี่นะ เจ้า ขึ้นไปจ้วยเปิ้นเผี้ยววัดเผี้ยววาอย่างนี้ เปิ้นมาบอกว่า อ๋อ แม่ปิดาต๋ายเน่อ แม่ปิดาต๋ายเน่อ ปิดาไหนแหมหมอยเน่อ ปิดาตี้มันขายผ้าขายครัวกั๋นนั่นแหละ เออ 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 อันเปิ้นก็อู้กั๋นเต๊อะ เขาโทรมาบอกเออตะกี้นี่ บึดไปเน่อ บึดไปเน่อ โอ้ แม่ก็ เอา เอาตี้มันไหว พรุ่งนี้เจ๊าต้องตื่นแต่เจ๊าตวยนะ พระอาจ๋ารย์ แม่เนี่ยได้นะ เฮาไปปู๊นแล้วอะ ก็ถ้าจะไปหื้อเปิ้นหันหน้าอย่างอาจ๋ารย์ น่ะ เอาเต้าตี้ไหวแม่ เนาะ เจ้า เอาเต้าตี้ไหว ไปเต๊อะ คนของประชาชนไปหื้อเปิ้นหันหน้า เน่อ ไปประกาศความเป๋นญาติ ไปผูกความเป๋นมิตร ไปพิชิตใจ๋เจ้าภาพเนี่ยเนาะ เจ้า เจ้า แต่แม่ก็อยู่คนเดียวนะ ทุกวันนี้นะ น้องหมาก็ต๋ายไปหมดละ น้องแมวก็ต๋ายไปหมดละ แม่ก็เหลือตั๋วคนเดียวเนี่ย แม่ก็หายใจ๋เข้าก็ เมื่อไหร่กูจะต๋าย วันนี้กูยังมีบุญเนาะ แม่หายใจ๋เข้าออก แม่ก็ว่า เออ แม่ยังมีบุญ หายใจ๋ออก แม่ก็ยังมีบุญ ว่าวันไหน อัน มันจะมาเยือน มันจะมาเถิง ถ้าไปก็ขอจะไปหื้อมันเป๋นภาระ เป๋นภาระของสังคม เป๋นภาระของคนอื่น ถ้าเถิงเวลา ถ้าจะไปก็หื้อไปเลย จะหลับก็หลับไปเลย ถ้าไปเกิดอุบัติเหตุก็หื้อมันต๋ายไปเลย บ่ต้องหื้อมันเป๋นภาระของใผเนาะ แม่ก็อธิษฐานจิตของแม่ไว้อย่างเงี้ย เจ้า หนูไปกึ๊ดนักกะ ปล่อยโป๋งวางอย่างตุ๊ลูกว่าตะกี้กะ ถ้ามันกึ๊ดนักซ้ำฮ้าย ภาวะเครียดจะมานะ โอ้ ถ้าแม่ไปหาหมออี้นะ ถ้าหมอเปิ้นนัดแม่นะ แม่จะเอาละ แม่จะสวดอิติปิโสไป สวดอะหยังนะ แม่จะท่องไปสามจบ เจ็ดจบ เก้าจบ หมู่เต้าตี้เฮาทำได้ แล้วแม่ก็จะว่า สาธุ ถ้าบุญมีก็ขอหื้อมันเถิงจุดหมายปลายทางโดยปลอดภัย ถ้าหมดบุญแล้วก็ขอหื้อมันหมดไปจริงๆ เน่อ จะไปเป๋นภาระของใผ จะไปเป๋นภาระของสังคมเน่อ แม่ก็กึ๊ดอย่างนั้น เจ้า แม่ก็อธิษฐานอย่างเงี้ยเจ้า เจ้า น่ะ ก็ปล่อยโป๋งวางอย่างตุ๊ลูกว่านะแม่นะ บ่ต้องกึ๊ดอะหยังมันละ ปล่อยหื้อมันเป๋นไปต๋ามธรรมชาติ มันจะเกิด มันตึงเกิด มันห้ามบ่ได้เนาะ แล้วตี้แน่ๆ มะม่วงแม่หักไปกิ่งบ่เล่นน่ะ อุ้ย ปี๋นี้มันหน่วยนักแต๊ๆ เลยนะ ไอ้เป๋นมะม่วงพระราชทานน่ะ มหาชนกหันซ้ำอะ เจ้า น่ะ ก็ปล่อยโป๋งวาง มันเกิดขึ้นตั้งอยู่แล้วมันก็ดับไปต๋ามชะตากรรมของมันนะแม่เนาะ เจ้า แม่ เจ้า เถิงวันนี้แม่ก็อยู่ได้อย่างเงี้ยนะ แม่ก็ฟังตุ๊เจ้าพระนายเขา อันนี้ก็แม่ก็ฟังตั้งแต่เจ๊าแล้วนะ แม่ก็ฟังตั้งแต่ออกรายก๋านมาต๋อนแรก เอ๊ะ เสียงนี้มันคุ้นหู เสียงนี้ เพราะว่าต๋อนนั้นตี้แม่ได้เบอร์ของลูกตู้ไว้อะ มันเป๋น เจ้า ลูกเณรอะ ตี้ต๋อน เจ้า ตี้มหาสมชาติตกหลังคา แม่นละ แม่นละ ต๋อนตี้ต้านมหาสมชาติตกหลังคา เป๋นลูกเณรเนี่ย แล้วก็ตะกี้ลูกตู้บอกเบอร์โทร แม่ก็กด กด กด แล้วแม่ก็โทร แล้วลูกตู้ก็บ่ฮับสาย บ่ฮับสาย แม่ก็วางสาย แล้วเบอร์มันโทรขึ้นมา เบอร์มันโชว์ขึ้นมาหั้น ตี้แม่เมมเอาไว้ มันเป๋นลูกตู้ เออ ลูกเณรเหรอ อันนี้ลูกเณรใจ้เนาะ โอ้ ต๋ายละ ขนาดนั้นแม่เถิงได้ฮ้องลูกเณร ลูกเณรแม่ เจ้า เป๋นหยังเจ้า แม่ สาธุ แม่บุญฮักษาเน่อ เจ้า เจ้า อยู่ดีมีสุข ลูกตู้สบายดี มีความสุขไปเมินๆ นะเจ้า เจ้า โยมแม่ก็เหมือนเดียวกั๋นนะ บุญฮักษา เทวดาคุ้มครอง เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า โอ้ ปี้น้องดอยสะเก็ดนะ โทรเข้ามาเช็คเสียงสัญญาณ บอกว่าชัดเจนชัดแจ๋วนะ ก็ศรัทธาญาติโยมตี้ฮับฟังนะ อันนี้ก็ของนะ วัดฝายหินนะ โดยท่านอาจ๋ารย์พระครูสมุ วิสุวัฒน์ วรกิจโจนะ ก็กราบในเมตต๋าบารมีธรรมของท่านอาจ๋ารย์โดยนะ ศรัทธาญาติโยมตี้ฟังนะ ก็นะ ริ่งไปคลื่นต่างๆ นะ ก็อนุโมทนากับผู้อำนวยการสถานีแหมครั้งนึ่งนะ ตี้เปิดโอกาสหื้อกับนะ ตางสถานีวิทยุของวิทยาลัยสงฆ์นครลำปาง FM 106.50 ออกอากาศนะ ณ อาคารหมายเลข 1 นะ อาคารบุญญาวาสวิหาร ถนนบุญญาวาสนะ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ตี้วัดบุญญาวาสวิหาร ก็ศรัทธาญาติโยมเปิ้นก็ลิงก์สถานีของจังหวัดลำปาง เพื่อจะออกไปยังนะ สถานีแต่ละพื้นที่นะ หื้อได้ฮับฟังข่าวสารงานบุญ งานกิ๋น งานตานนะ ฮับฟังคลื่นธรรมะนะ ของวิทยาลัยสงฆ์นครลำปางโตย อันนี้ก็ประชาสัมพันธ์หื้อศรัทธาญาติโยมเฮาได้ฮับฮู้ฮับทราบว่าต๋อนนี้พระสงฆ์จัดอยู่ตี้จังหวัดลำปางเนาะ นะ ก็อนุโมทนากับผู้อำนวยการสถานีทุกๆ สถานี เหลือเวลาแถม 10 นาทีนะ ตี้จะได้ปบปะกับศรัทธาญาติโยม ใผมีหยังจะอู้จะจ๋า มีหยังจะโทรเข้ามานะ ก็ 10 นาทีสุดท้าย เปิดโอกาสหื้อศรัทธาญาติโยมคนละ 1 ถึง 2 นาทีนะ ถ้าเกินต๋อนนั้นนี่สายไม่ตัดนะ เปิดโอกาสหื้อศรัทธานะ คนละ 1 ถึง 2 นาที เพื่อจะได้มาอู้จ๋าสนทนาธรรมในเบอร์โทรศัพท์ 065 482 9719 065 482 9719 โทรเข้ามามีปัญหาธรรมอะหยัง นะ ก็สามารถเข้ามาถาม มีอะหยังจะอู้จะจ๋า ตั๊กตายกั๋นเข้ามาได้ เพื่อเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับผู้ตี้ฮับฟัง แล้วก็เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อผู้ตี้ก๋ำลังจัดรายก๋าน นะ อันนี้ก็ศรัทธาญาติโยมสาธุชน นักศีลนักบุญ โยมป้อโยมแม่เฮา นะ ตี้ได้ฮับฟังสถานีวิทยุ นะ ของคลื่นสีขาวพลังบุญของเฮานะ แปดจังหวัดภาคเหนือ ก็เกาะกุมลุมลากั๋นมานะ หลายมื้อหลายวันนะ ฮับฟังของครูบาอาจ๋ารย์มาแต่ละรูปแต่ละต๋นแต่ละองค์ ก็เป๋นหน้าบุญของศรัทธา เหมือนกับตุ๊ลูกบอกเนี่ย เป๋นบุญนะ บุญหูตี้ได้ฟังนะ เป๋นบุญต๋าตี้ได้หัน เป๋นบุญใจ๋ตี้ได้อุปถัมภ์และอุปัฏฐาก อันนี้ก็ศรัทธาญาติโยมสาธุชนเฮาเนาะ สาธุ เจริญพร ไหว้สาเจ้า ตุ๊ลูกแม่ สาธุ ฟังอยู่เน่อ โยมแม่หยังจ๊ะ โยมแม่น้อยเจ้า บ้านไร่นาน้อย โยมแม่น้อย ไร่นาน้อย อันนี้เปลี่ยนเบอร์ทำไมนี่ มันมีสองซิม ซิมนั้นหมดสตางค์ เติมซิมใหม่เจ้า น่าว่าถ้าแหมซิมนี่ เมมเบอร์ไว้แล้วเหรอ เจ้า เจ้า ซิมนี่มันบ่ได้เมม มันบ่มีจื้อ เจ้า โอ้ เมินเนี่ยเนาะ บ่ได้ฟังตุ๊ลูกเนาะ โอ้ ตุ๊ลูกก็เมินขนาดบ่ได้จัดนะ เออ แม่นนะ โอ้ เอ้า เจ้า มันชัดเจนดี เจ้า บ้านไร่นาน้อยฝนใค่จะตกดีก้า ลายตางปู๊นน่ะ บ่ตกจักหน่อย ฮ้อนอย่า เออ ตุ๊ลูก ฮ้อนวันค่ำวันละหามืดนี่นะ ก็นั่นน่ะ ก่ำลังลุ้นเหมือนกั๋นนี่ จะมัดตุงหน้าวัดนี่จะได้ มันตกปู๊นน่ะ ก็ขาปู๊นน่ะ ก็นั่นเนาะ ก็ตะวาก็ตกตี้เสริมงาม จ๋นน้ำไหลไฟดับหมดน่ะแม่นะ เจ้า วันก่อนก็บ่าเห็บตกนะ เออ นั่นน่ะ มันบ่มีน่ะ บ่าเห็บบ้านไฮ่ บ้านไฮ่บ่มีบ่าเห็บนะเจ้า วันก่อนนี่ตี้เสริมงามตี้บ้านตุ๊ลูกปู๊นน่ะนะ บ่าเห็บตกลงนี่นะ อ๋อ น่ะ มันมืดตางปู๊นน่ะเนาะ ตุ๊ลูกเนาะ ขาวผะเรียบ เจ้า วันนี้ลุ้นใค่ตกอะ วันนี้บ้านเฮาตกอะ น่ะ ภาวนาหื้อมันตกหื้อหน่อยก็เปาะเนาะ เจ้า หื้อมันตกก็ไปกะลมน่ะ หื้อมันกะฝนก็เปาะ เจ้า สาธุนะแม่นะ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า แม่บุญฮักษาอยู่ดีมีสุขเน่อ เจ้า เจ้า สาธุ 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 เจริญพรโยมแม่ศรี เจ้า นมัสก๋านเจ้า สาธุ เสียงดัง เสียงดังฟังชัดก่อตางเขื่อนยาง ชัดเจนดีเจ้า ชัดเจน ฝนตกพ่องก้าตางปู๊น ตกวันนั้น ได้หลายวันละตี้ผ่านมา บางคืนก็ตกลง ตก ตก ตกไปขายเปิ้นได้บ่ฮู้ มันจุหมอกหื้อคนใจ๋ดีเนี่ยกะ น่ะ มันตกนักอย่างแฟนน่ะ มันตกหมอกหื้อคนใจ๋ดี หายไปเหีย ลมเป๋นใหญ่ เจ้า ลมเป๋นใหญ่ ลมบึ้ง ๆ แม่นละ ลมนักแต่บ่มีฝน ถ้าฝนนักนี่จะบ่มีลม วันนี้โยมแม่ไปตางใด บ่ได้ไปหลายวันละ อยู่บ้านเที่ยวบ้านน่ะ รอลูกหลานมาแอ่ว เขาจะลุกไข้มา โอ้ เนี่ย วันศุกร์ วันเสาร์ วันอาทิตย์นี่เริ่ม เขาอยู่ปะคาบ้าง ศุกร์ เสาร์ อาทิตย์นี่เริ่มทยอยปิ๊กบ้านกั๋นละ เจ้า เจ้า สาธุนะแม่นะ เจ้า เจ้า ลูก เจ้า สบายดี สบายดีโยมแม่ เจ้า เจ้า บุญฮักษาด้วยแม่เน่อ แผ่นดินไหวถ้าบ่เด้งได้ว่าไม่ดี ก็ถ้าบ่เป๋นด้านไหวอย่างเก่า แต่บ่เป๋นหยังนะ แผ่นดินไหวแต่ว่าคนบ่ไหว คนยังฮอด คนยังรอดอยู่ เจ้า สาธุนะแม่นะ เจ้า สาธุ เจ้า บุญฮักษาเน่อ สาธุ เจริญพร ฮู้จักแม่ ฮู้จักแม่ว่า ฟังเสียง อันนี้ตางบ้านนาจะลาปู๊นอันนี้นะ ฮู้จัก ฮู้จักเสียง จ๋ำเสียงแล้วกึ๊ด ขึ้นมาได้ลูก ไปอันตุ๊ลูกไปเนาะ กึ๊ดจื้อบ่ออกแต่จ๋ำเสียงได้ จื้อบ่ออก กึ๊ดจื้อบ่ออกเลย กึ๊ดจื้อบ่ออกเลย จ๋ำเสียงได้ปะอยู่ อี่แม่บอก อันนี้บ้านอี่แม่นะ นะ จ๋ำได้อยู่ แม่หวิน โยมแม่หวินเนี่ย กึ๊ดเนี่ย กึ๊ดจื้อบ่ออก เมินไหนลูก ตังเสริมงามนี่บ่ล่ำโทรมาโล เมินไหนจะได้ยินเสียงเตี้ย ว่าอั้น เมินแล้วก็เอาเมินแล้วเอาไปจุ่มน้ำ จุ่มน้ำแหกเลย เออ ได้โทร เอาใส่ถุงเสื้อ เดี๋ยว นี้โทรหาอัน เดี๋ยวจะหันแล้วแหละ เอาใส่ถุงเสื้อไว้เหรอ เออ พอดี จับวันนี้วันนั้นกับไตไปแอ่วละ ได้แล้วใจ๋ละ ได้หันบ้านปี้บ้านน้องนั่นเหรอ เจ้า ได้ไปเมืองเสริมเนี่ย ปิ๊กมาดำหมดเดี๋ยวเนี่ย แต่วันนั้นลืมมัน แม่ลืมเอาจ้องไปให้ มาเถิงแค่เอ แต่ก็คนนั่นแหละ แต่เปิ้นก็หดแน่เมื่อกี้นะ ก็เอ จ้องนี่ บ้านแม่มีเป๋นสามกั๋นนี่ ก็ลืมกึ๊ด กัดอันตุ๊ลูกก็ลืมเอาไป นั่นน่ะ บ่มีอะ ดำหมด เป๋นหยัง เออ ถ้าไปปี๋แรก ปี๋หน้าแก้ตั๋วใหม่ ปี๋แรกเนาะ เออ ไปปี๋แรก กู้เตื้อตุ๊ลูกจิไปสักเตื้อนะ ก่ำลังไปปี๋เนี่ย ดูเปิ้นแห่มา 3-4 ปี๋ละ นั่นน่ะ เนี่ย ซ้ำปี๋นี้อ้อมไก๋ไปปุ้น ปี๋นี้เปิ้นอ้อมไก๋พดชดแม่ทำเปิ้นก่อนนะ แม่นน่ะ ปี๋นี้ไปไก๋หน่อยไง น่ะ ปิ๊กมาปวดน่องหมดอะ ปิ๊กมาปวดน่อง รถแกงจ้องเนี่ยก็พอดีอยู่ นั่นน่ะ สาธุนะแม่นะ เจ้า เจ้า ไปหาเน้อ เจ้า สาธุแม่ สาธุ บุญฮักษาเน้อ เจ้า เจ้า สาธุ เจริญพร สาธุ เจริญพร เออ วางไปเหียเนาะ เอาทำไมเน้อ ตะกี้ก็ศรัทธา น่ะ เสริมงามบุญเนาะ น่ะ โยมแม่หวิน น่ะ กึ๊ดจื้อบ่ออกเลย จ๋ำเสียงได้นะ ศรัทธาญาติโยม สาธุ เจริญพร สาธุ สาธุ โยมแม่หยัง สาธุ โยมแม่หยังจ๊ะ โยมแม่เหรียญ จี้จากตี้ไหนจ๊ะ บ้านนากวมเหนือ บ้านนากวมเหนือ เสียงดังฟังชัดดีเนาะ บ้านนากวม เสียงดังฟังชัดดีเจ้า เขาเรียกตี้กั๋นอันตี้ตู้บวชอะ แม่ก็หอมสตางค์ไป ทำได้ไปได้ เจ้า เป๋นหยัง สาธุ ได้บุญเหมือนกั๋นแม่ เจ้า เจ้า อยู่นากวมเหนือ ฟังทีวีม่วนดี มันได้อัน ได้ข้อหาดีว่าธรรมะ เจ้า ดี สาธุ สาธุ บ้านนากวม วัดรองเจ้าคณะ รองเจ้าคณะจังหวัดรูปใหม่เนาะ เจ้า อยู่ เจ้า ตี้วัดเนี่ย บ้านแม่นะ เนาะ หลวงป้อพระครูวรการ ค่ะ 85 แล้วค่ะ โอ้ สาธุ สาธุ เอาเถิง 120 นะแม่เน้อ สาธุ บ่ออก ขอมาอยู่เถิงสบายก็เนาะ ได้ทำสบายไปเต๊อะ อยู่ไปฟังไปกิ๋นไป ใจ๊ชีวิต อยู่ไปฟังไปตึงวันตึงวันนะแม่เนาะ เจ้า เจ้า เดี๋ยวนี้กำลังรอ เดี๋ยวจะอันท่านไอ้ของวัดสาราเปิ้นจะมาเอาของแม่เจ้าบริจาคเปิ้นไปนะ อ๋อ เปิ้นจะมาเอา เจ้า เจ้า ถ้าจะไปส่งละอ่อนปิ๊กดอย ให้จะลงมาละก้า เจ้า เปิ้นว่าเปิ้นจะมาหาแม่วันนี้ โอ้ เจ้า สาธุนะแม่นะ สาธุ เจ้า ได้บุญตวยกั๋นเน้อ อนุโมทนาบุญกับแม่ตวยเน้อ สาธุ เจ้า เจ้า บุญฮักษา อยู่ดีมีสุขเจ้า เจ้า สาธุ เจ้า สาธุ สาธุค่ะ เจริญพร สาธุ ไหว้สา สาธุ โยม โยมแม่สุข แม่นก่อฮะ แม่นละ เนี่ย เจ้า แม่นละ โยมแม่สุขนาดง เจ้า เนี่ย อันนี้จ๋ำได้ละ ไม่โหเงิน ตุ๊ออกสักเตื้อ ตุ๊หาย อันนั้นน่ะ หามหน่อยแล้วติดป้ายประกาศ ตุ๊เจ้าหาย ต๋นเลย ต๋นใดก็ได้ล่ะ ต๋นใดก็ได้ ตุ๊ใดก็ได้ รอฟังกับเพลงแอบ แอบ แอบ ต๋อนนี้ว่างละ ถ้าโรงเรียนปิดเทอมนี่ว่างละ ถ้าโรงเรียนเปิดเทอมนี่จะเป๋นไปสอนบ่ว่างหะม่อนนะ มีสอนวันศุกร์ ฮู้เยียะใดเนาะ นี่ก็นี่จะ เจ้า จะขอเลื่อน โอ้ ตุ๊ใดก็บ่ออก ตุ๊ใดก็บ่ออก เจ้า เป๋นหยัง รอฟังเป๋นต๋นเป๋นต๋นเอานะแม่เนาะ เจ้า เจ้า สาธุนะแม่เน้อ บุญฮักษานะ อยู่จะนั่นแล้ว เจ้า สาธุแม่ สาธุ เวลาจะหมดนะแม่เน้อ บุญฮักษานะแม่นะ เจ้า เจ้า สาธุ บุญฮักษาเด้อแม่เน้อ เจ้า สาธุ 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 เนาะ เวลาหมด หมดเวลาเหลือแหม 20 วิ ก็ขออนุโมทนาศรัทธา ขณะนี้เวลา 16 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตรบัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตรบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตรมหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตรมหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี๋ หลักสูตรประกาศนียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจ๋ติดต๋ามลำตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054 209 454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป๋นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง พระปิยมหาราชาธิบดี พระทรงมีปรีชาญาณมองกัน คุณกำลังรับฟังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ วิทยุประเภทสาธารณะ ควบคุมการออกอากาศโดย นายสถานีวิทยุ ดร.จิรศักดิ์ ปันลำ ฝ่ายรายการวิทยุ ดร.พัชริยา ฟองจันตา ช่างเทคนิคสถานีวิทยุ นายสถาพร สุธาคำ ธรรมะ ข่าวสาร และเสียงเพลง เราพร้อมมอบให้คุณที่นี่ 106.5 เมกะเฮิรตซ์